హాయ్ గాయ్స్, ఈ వీడియో అయితే మాత్రం మా హౌస్కి సంబంధించి పైన అయితే వాల్ అయితే కన్స్ట్రక్షన్ అవుతుంది. చూపిస్తాను చూడండి. ఆ కన్స్ట్రక్షన్ అయితే అవుతుంది. ప్రస్తుతానికి అయితే కొంచెం వర్షం పడడం వల్ల అయితే లేట్గా అయితే కన్స్ట్రక్షన్ అయితే అవుతుంది గైస్. మరి ఒకసారి అయితే చూడండి. ఈ వీడియోలో ఓన్లీ హౌస్కి సంబంధించి పైన వాల్కి సంబంధించి వీడియో అయితే ఒకసారి చూడండి గైస్. అదే ఏసీ ఉంటే ఏసీ వెనక బియ్యం పట్టుకొని తిరగాలి. బాగున్నాయి ఇల్లు పాత్ర ఏటవే ఏం మొక్కలు చాలా నేను బంది మొహం కడుక్కున్నాయి కదా మొహం కారాలి మొహం